আউলিয়ায়ে কেরামর বিশ্বাস গরা ফরিবো। وكرامة أولياء حق। আল্লার ওলি অক্কলর কেরামত হক। ওলি অক্কলর কেরামত ন মাইল্লে ইয়া অইতো ন। নবী ফইজ্জন্ত ফোঁছি ন ফারিবেন। আঁরার মকসদ আল্লাহ ফইজ্জন্ত ফোঁছন। কেনে ফোঁছিবে? সর্বপ্রথম নবী ফোঁছা ফরিবো। নবী কেনে ফোঁইস্যুম? আউলিয়ায়ে কেরামর মাধ্যমে। সুবহানাল্লাহ। এহন ওলি হারে হঅ? ওলি কেনে বুঝিবে? ওলি অক্কলর বউত পরিচয় আছে। এত্তুন 1 লম্বর ওলি আউলিয়ায়ে কেরামর পরিচয় হচ্ছে, যারারে দেখিলে দুনিয়ার হতা মনত ন ফরে, আখেরাতর হতা মনত ফরে। অনরা যারা বড় বড়, যারা মুরব্বি অক্কল আছন, ইতারা দেইক্কন। ফড়িয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহিরে দেইক্কন, গারাঙ্গার বড় হুজুর, ছোড হুজুররে দেইক্কন, এইল্লা ডঁর ডঁর আউলিয়ায়ে কেরামরে অনরা দেইক্কন। ইতারার মকসদ মানুষরে কেনে আল্লাহ ফইজ্জন্ত ফোঁছাইবো, নবী ফইজ্জন্ত ফোঁছাইবো, ইয়ানর ফিকির আছে। ফড়িয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি এত পাওয়ারফুল আছিল দে হবার মতন। এই ফড়িয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি একদিন তেঁর খাদেম গোলাপ সাবরে হদ্দে, "ও খাদেম, আজিয়া বেশি এক্কানা ক্লান্ত মিক্কা অই। তোঁয়াত্তুন আজিয়া ফোঁইত্তে উডা ন ফরিবো, হষ্ট গরা ন ফরিবো। আঁই তাহাজ্জুদর নিয়তে এশারর ফরে চাইর রাহাত তাহাজ্জুদ ফরি ফেলাই। কিয়া রইল কি, ফজর আজান দিলে উইট্টুম।" ফড়িয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি। এতে খাদেম মনে মনে খুশি অই, তইলে আজিয়া অইলে এক্কা ঘুম যাইয়ুম দেরি। শেষ রাতিয়া যেঁত্তে নাকি বলে ওই শেষ রাতিয়া অনর ফরে দেহেদ্দে ফড়িয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি বই বই বলে জিকির গরের। زبانم را ز ذکر، زبانم را ز ذکر خود پسندی زیاد عاشق عاشق تازگی یافت، ز ذکر او بلند آوازگی یافت۔ یکایک اشک نے مجھ کو پس آیا، یکایک اشک نے مجھ کو جگایا، جگا کر سو مصیبت میں پھنسایا، کرامت کرد از حد مد پسندی، بتوفیق سجودم سربلندی۔ ফড়িয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাইহি ফোঁইত্তে উডি শিয়ার উন ফরি ফরি বলে জিকির গরে। গোলাপ সাব বলে হঠাৎ গরি ইতি টান ফাই ফেলাই। কিরে? হুজুর ও কি আল্লাহ মিছা হতা হঅ নে? হুজুর তো আজিয়া ফোঁইত্তে ন উডিবো বুলি হই। আঁইও এব্বেনে চিন্তা ঘুম গেইলাম। ইয়া তো দেহিদ্দে হুজুরে বই বই জিকির গরে। তাড়াতাড়ি বাআদ্দি নেইল্লে দেহেদ্দে বদনর মইধ্যে ফানি নাই, তাহলে উজু বানাই। হ্যারে, হুজুরে হদিন হষ্ট গইর্গি। এহন মনে মনে বরই, ফজরর ফরে এশরাকর নামাজ ফইর্গি হুজুরে। এশরাকর ফরে গোলাপ সাব ফুছার লদ্দে, হুজুর, অনে তো আঁরে হইলান দে, ফোঁইত্তে ন উডিবেন। অনে ফোঁইত্তে উডি জিকির গইত্তে লাইগ্গন, হারন কি? ফড়িয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাইহি কি হঅ? یکایک اشک نے مجھ کو جگایا، جگا کر سو مصیبت میں پھنسایا۔ کرآمد کرد از خدمت پسندی، به توفیق سجودم سربلندی. ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি খাদেমরে বয়ান ফরমার, খাদেম, আঁই তো অদে এবং কি তাহাজ্জুদর নিয়তে এশারর ফরে চাইর রাকাত তাহাজ্জুদর নামাজ ফরিলাম। শরীল বেশি ক্লান্ত হোক, এই শরীল ক্লান্ত দে হতাল্লা বুলি ফঁইত্তে উইট্টাম নয়, তাহাজ্জুদতান শেষ গরিলাম, মনে মনে খিয়াল গরিলাম। শেষ রাতিয়া যেত্তে নাকি অইলো, শেষ রাতিয়ার মইধ্যে আঁর হানর মইধ্যে আওয়াজ আইয়ে দে, আজিজুল হক, তুঁই ন উডিবা না? তুঁই উডিয়েরে এক্কানা গরি আঁরে ডাহ দে, আঁত্তুন বেশি ভালা লাগে। আজিজুল হক, তুঁই উডি এক্কানা গরি আল্লাহ আল্লাহ গর দে ইয়ান আঁত্তুন বেশি ভালা লাগে। তুঁই এক্কানা গরি তাড়াতাড়ি উডো, আঁর নাম্মান ধরিয়েরে তুঁই ডাহ। এই হতাগান যেত্তে আঁর হানর মইধ্যে বারবার লাগিল, আমি আজিজুল হক আর সহ্য করতে পারি নাই। আমি আজিজুল হক তাড়াতাড়ি উডিলাম, আঁই তোঁয়ারে হষ্ট দিবল্লা মনে ন খিয়াল ন গরি। আঁই তো তোঁয়ারে ন উইট্টুম বুলি হইলাম, সেই হিসাবে ওয়াদা রক্ষা গরিবল্লাই তোঁয়ারে ন ডাকি নিজে নিজে উজু বানাই অদে অদে আবার তাহাজ্জুদর নামাজ ফরি আল্লাহর দরবারত জিকিরর মইধ্যে আল্লাহ পাকে লাগাইয়েরে দি। বেগ্গুনে হন সুবহানাল্লাহ। এই ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাইহি এত উঁচা, ইতারার হারনে মানুষ, হাজার হাজার মানুষ পর্যন্ত ফোঁছাই, হাজার হাজার মানুষ, আল্লাহু আকবার, এবং কি আল্লাহ পর্যন্ত তারা ফোঁছাই। ইতারাত্তুন শিরিক ন আছিল, বেদাত ন আছিল, মনগড়া হনো হতা ন আছিল। তারার চেহারা চাইয়েরও হাজার হাজার মানুষ, আল্লাহু আকবার, অটোমেটিকলি হেদায়ত অইয়েরে গিয়ে। কিয়া হযরত হোসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহির আপিল অই। আপিল কি? হদে ইবা ভারতবর্ষর মইধ্যে হিন্দু মানুষ বেগ্গুন মুসলমান বানাই ফেলার। ইবার বিরুদ্ধে কোর্টর মইধ্যে আপিল অই। ইবার বিচার অইবো। সমস্ত হিন্দু মানুষ বেগ্গুন খোলা মাঠত, জজ কোর্টত ন বই, খোলা মাঠত বিচার গরিবল্লা বই রই। এহন হাজার হাজার কাফের, হাজার হাজার হিন্দু বই রই, হোসাইন আহমদ আইবো, এহন ইবার বিরুদ্ধে আপিল চলিবো, আঁরা শাস্তি গরিবো, শাস্তি আঁরা চাই। এহন হোসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহি আস্তে আস্তে আইবো দেরি, মানুষ অপেক্ষা, সমস্ত বিধর্মী বই রই অপেক্ষা গরি রইয়ে, যেত্তে হোসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহি আস্তে আস্তে কদম মারি মারি যেত্তে আইয়ের। জজে ফুছার লদ্দে, হোসাইন আহমদ, তুঁই মানুষরে বিভিন্ন কুপ্রথা দিয়েরে, কুপ্রস্তাব দিয়েরে, লাভ দেহাইয়েরে, হিন্দু ধর্মত্তুন মুসলমান বানাইতে লাইগ্যো, ইয়ান তোঁয়ার অপরাধ। এই অপরাধের বিনিময়ে তোঁয়ার ফাঁসি হওয়া উচিত। হোসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহি ইম্মিক্কা আছিল বলে। যেত্তে চেয়ারা উঅর মিক্কা এনগরি তুলিয়েরে চারিমিক্কা চাই, যারা আপিল গরিগি ইতারা হদ্দে, یہ کسی جھوٹ کا چہرہ نہیں ہو سکتا۔ বেগ্গুনে হন সুবহানাল্লাহ। এই চেয়ারায় হনোদিন মিথ্যুক অইত ন ফারে, এই চেয়ারা মিথ্যুক হতা ন হইবো। এবং এর দূরত প্রায় 28 ঘর না 30 ঘর না 100 ঘর পর্যন্ত কিতাবত লেইক্কে, 100 ঘর পর্যন্ত এই বৈঠকত হোসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহির হাতে হাত মিলাই কলমা ফরি ইসলাম ধর্ম গ্রহণ গরি। ইন আধ্যাত্মিক জগৎ। দেখিলে মাত্তর মানুষর হালত পরিবর্তন হয়ে যায়। উজানির কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি, নাম তো অইন্য। যিবা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির খলিফা আছে। ইবার আধ্যাত্মিক জগতের পাওয়ার এত বেশি আছিল যে হবার মতন। ইবার উগ্গা হাদেম আছিল। একদিন দেহের দে কি জোহরর আজান দিয়ে, হুজুররে রুমত দেইক্যে। ইয়ার ফরে হাদেম আইগেল গই, হুজুর আস্তে আস্তে মসজিদর মইধ্যে আইবো দেরি। দেহের দে হুজুর নাই। কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি নাই। হাদেমে হঅদ্দে, কিরে, হুজুর নামাজ হডে ফরিল? দেহের দে মগরিবর টাইমত মসজিদর মইধ্যে কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি নামাজ ফরের মসজিদর ভিতরে। হাদেমে ফুছার লর, হুজুর, জোহরর আজান দিবার টাইমত অনরে রুমর ভিতরে দেখিলাম, কিন্তু জোহরর টাইমর মইধ্যে ন দেখি, বউত তালাশ গরিলাম। এই রহিম আসরর টাইমত অনরে তালাশ গরিলাম, আঁই অনরে ন দেখি, হারন কি, অনে কি নামাজ ন ফরন নিকি? কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি মনে মনে চিন্তা গরের, শারিদর ফস্ত গরানির মইধ্যে এক্কানা গরি বেশকম দেহা যার, ছন্দ দেহা যার। এই হতাল্লাই কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি চিন্তা গইল্লো, ইতারা আসল হতা হই ফেলাই। এই হাদেম, শোনো, শোনো, আঁই এক্কানা গরি মক্কার জবিনত বাইতুল্লারে সামনে লইয়রে নামাজসান ফরিবল্লা বেশি আঁত্তুন আরজু। এই হতাল্লাই আঁই জোহরর নামাজ মক্কারে মুআজ্জামা বাইতুল্লাহ শরীফরে হাছে রাইয়রে, সামনে রাইয়রে নামাজসান আদায় গরিলাম। ইয়ার ফরে আঁত্তুন আসরর নামাজ ফরিবর খিয়াল অইয়ে। আল্লার নবী পিয়ারা হাবিবর রওজায়ে পাক যেই মসজিদর মইধ্যে আছে, মসজিদে নববী, এই মসজিদে নববীর মইধ্যে ফরিবর খিয়াল অইয়ে। এই হতাল্লাই আসরর নামাজ আঁই মসজিদে নববীর মইধ্যে ফরিলাম। এই উদ্দেশ্য গরি ইয়ার বাদে মগরিবর নামাজ উজানির মইধ্যে আইয়রে আঁরার মসজিদর মইধ্যে ফরিলাম। হাদেমে হতাগান শুনি বড় বেশি মনর মইধ্যে আজমত ন আইয়ে। এবং হাদেমে হঅদ্দে, হুজুর, অনে আবার গেলে এক্কানা গরি, আঁরে এক্কানা গরি লইয়রে যাইয়ন। এই হতাগান হঅনর ফরে হাদেমে ফইজ্জন্ত হুজুররে ন চিনে। হুজুরর ভিতরে কি আছে ন আছে হইল ন ফারে। سحرگاه باد می‌گفتم حدیث آرزومندی، خطاب آمد که واصل شو به الطاف خداوندی. দুনিয়ার মানুষ শোনো, হাদেমে যেত্তে নাকি এই ধরনর প্রশ্ন গরিল এবং হুজুরও টের ফাইল, ঠিক আছে হাদেম, আঁই যেত্তে আরেকবার যাইয়ুম, তুঁই আঁর হাছে হাছে থাইবা, আঁই তোঁয়ারে ডাক মারিগুম, আঁর ওয়ারে তুঁই মক্কার মইধ্যেও যাইবা, মদিনাও যাইবা, মক্কার মইধ্যে যাই বাইতুল্লাহ শরীফরে সামনে রাহিয়েরে তুঁই নামাজসান ফরিবা, আঁই তোঁয়ারে ডাইক্কুম। এই হতাগান হঅনর ফরে হাদেমত্তুন কিছু বিশ্বাস আইলো, আর কিছু বিশ্বাস ন আইলো। মনে মনে চিন্তা গরের, হুজুরে হতা ইন হত্তুন হঅর, হুজুররে সবসময় তো আঁরা দেখি, এবাদত সেবাহত গরদ্দে দেখিলাম, আল্লার ওলি দে ইয়ান বুঝিত ফাইল্লাম, কিন্তু এত উঅরর মাফর দে আল্লার ওলি ইয়ান তো আঁত্তুন বুঝন ন আইয়ের। এই উজানি টাউনত্তুন, উজানি গেরামত্তুন মক্কার জমিনত যাইয়েরে নামাজ ফরিবো, আবার মদিনার জমিনত যাইয়েরে নামাজ ফরিবো। ইয়ান তো আঁত্তুন কখনো বুঝন ন আইয়ের। মনে মনে যেত্তে তার কলবর মইধ্যে হালতান যেত্তে বলে গুজরের, হুজুরে টের ফাইয়ে, অতি সত্বর তার এতেকাদ নষ্ট অইয়েরে দিবো ইয়ার প্রতি। আল্লার আল্লাহর ওলির প্রতি তার ঈমানর খতরা অইবো। এই হতার লাই একদিন বলে জোহরর টাইমর মধ্যে খাদেমরে ডাক মাইরগে, খাদেম যাইবা না? সুবহানাল্লাহ। খাদেম যাইবা না? হদে হুজুর যাইয়ুম। চোখ বন্ধ গর। তোঁয়ারে যেঁত্তে বন্ধ গইত্তো হইয়ি এঁত্তে চোখ বন্ধ গরিবা। যেঁত্তে খুলিতো হইয়ুম এঁত্তে খুলিবা। মাঝখানে তুঁই যদি খুইল্লো দে, তুঁই বিফদত ফরিবা। এই উজানির কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি খাদেমরে হইলো, "ঠিক চোখ বন্ধ গর।" চোখ বন্ধ গর। 5-10 মিনিট ন অয়, চোখ এহন খুলো। খুইলতে যেঁত্তে হইয়ে খুইল্লে দেহেদ্দে বাইতুল্লাহ শরীফ সামনে। সুবহানাল্লাহ। کرامت کرد از خدمت پسندی، بتوفیق سجودم سربلندی زیاده، اشک عاشق تازگی یافت، ز ذکر او بلند آوازگی یافت. দুনিয়ার মানুষ শোনো, কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি চোখ খুলতে যেঁত্তে নাকি হইয়ি, চোখ খুলনর সাথে সাথে দেহেদ্দে বাইতুল্লাহ শরীফ। বাইতুল্লাহ শরীফ দেহনর ওয়ারে ওয়ারে খাদেম হুজুরর ঠেং বারা ধরি ফেলে। হুজুর, আঁরে অনে মাফ গরি দন, আঁরে মুসলমান বানান। আল্লাহু আকবার, আল্লাহ। ওয়া কেরামাতু আউলিয়ায়ে হক। ইতারার কেরামতে লগিয়ে দে বাইতুল্লাহ। ইতারার কেরামতে লগিয়ে দে কি মসজিদে নববী, রসুলর রওজায়ে পাকত। ইতারার কেরামতে লগিয়ে দে কি আল্লাহর হাছে। বর্তমান ওলির নামে কলঙ্ক গরি, মুশরিক বানার, বেদাত বানার, কুসংস্কার দিন দিন এই বাংলার জমিনে উৎপন্ন অর, ঠিক কি না? এই কারি ইব্রাহিম সাব রহমতুল্লাহি আলাইহি বাইতুল্লাহ শরীফর তওয়াফ গরিলো, নামাজ ফরিলো, জোহরর নামাজ। খাদেমরে হদ্দে, চলো, চোখ বন্ধ গরো। চোখ বন্ধ গরি কিছুক্ষণ ফরে হদ্দে কি চোখ খুলো, দেহেদ্দে মদিনাতুল মুনাওয়ারা, মসজিদে নববীর মধ্যে। বেগ্গুনে হন সুবহানাল্লাহ। نہ مومن ہے نہ مومن کی امیری، رہا صوفیگی روشن ضمیری۔ خدا سے پھر وہی قلب و نظر میں، نہیں ممکن امیری بے فقیری۔ خودی کی جلوتوں میں مصطفائی، خودی کی خلوتوں میں کبریائی۔ زمین و آسمان و کرسی و عرش، خودی کی زد میں ہے ساری خدائی۔ ইয়ার ফরে চোখ খুল্লি মসজিদে নববীর নামাজ ফরিলো, আবার হদ্দে বাইর অ, বাইর অবার চোখ বন্ধ গরো, বন্ধ গরি কিছুক্ষণ ফরে হদ্দে চোখ খুলো, ইয়ার ফরে দেহদ্দে উজানির মধ্যে মসজিদত, সুবহানাল্লাহ। ইন প্রকাশ ন গরে। আঁরার ফড়িয়ার মুফতি আজিজুল হক রহমতুল্লাহি আলাইহি, গারাঙ্গার বড় হুজুর আব্দুল মজিদ রহমতুল্লাহি আলাইহি, বড় হুজুর সাব। এই বড় হুজুরুল্লাহ বলে একদিন আসরর নামাজর ফরে উগ্গা মানুষে বলে নাস্তা আইন্যে হুজুররে হাবাইবল্লাই। হুজুরে বলে নাস্তা ন হার। যার বাড়িত্তুন নাস্তা আইন্যে, ইবা চাদ্দে হুজুর এক্কা নাস্তা গিন এক্কেনা হক না। নাস্তা ইন ন হাই বলে। ঘুরি ঘুরি রই, হদ্দে হুজুর, আঁর ফোয়ার মা ইবার আজ্জু গরি বানাইয়ে অনল্লাই, অনে নাস্তা গিন এক্কা হন না, হদ্দে মেহমান আইবো। এহন মেহমান আইবো হর, হডে মেহমান আইবো, কি আইবো? তিনর ভিতরে গারাঙ্গে, ইন টের ন ফার। এহন মেহমান আইবো আইবো গরের, প্রায় মগরিবর টাইম হাছাইছ। হনো মেহমান তেহমান ন দেহের, নাস্তা আনইন্যে ইবাত্তুন খুব মনে মনে খুব খারাপ লাগের। হুজুর আসরর নামাজর ফরে নাস্তা গরে, আঁই নাস্তা বানাই আনিলাম। হুজুর নাস্তাগিন ন হার, মেহমান আইবো আইবো হঅর। হনো আঁর উঅরে গুস্সা অইয়্যে ন হনো হুজুরে। তারার কলব চিন্তা গরি চঅ। ইয়ার ফরে মাগরিবর আজান দিয়ে, আজান দঅনর ফরে, আল্লাহু আকবার। হুজুরে মসজিদর ভিতরে ঢুক্কে, সালাম যেঁত্তে নাকি ফিরাইল, ফিছদ্দি দেখেদ্দে ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ। সমস্ত মানুষ আশ্চর্য, সারা জগতর মানুষ আশ্চর্য। কেনে জানিল বড় হুজুরে ফটিয়ার মুফতি আজিজুল হক রহমতুল্লাহ আলাইহি? এতল্লাই আল্লাহর ওলি অক্কলে সব সময় আল্লাহ ফইজ্জন্ত ফোঁছাইবল্লাই যেদিন পন্থা আছে, সমস্ত পন্থা দেহাই দিবল্লা বুলি আল্লাহর ওলি অক্কল আইস্যে। আল্লাহর ওলি অক্কল চেষ্টা গরে কেরামত প্রকাশ ন গরিবল্লাই, কিন্তু অটোমেটিক প্রকাশ অইয়েরে যায়। মালেক ইবনে দিনার রহমতুল্লাহি আলাইহি প্রতিদিন বলে কবর জিয়ারত গরাইতো। কবর জিয়ারত গরাইয়া ফরে মুরাকাবাত বইস্তো। মুরাকাবাত বইয়েরে চিন্তা গইত্তো দে কি আঁর এই সওয়াব, ইসালে সওয়াব হনে হনে লর। মালেক ইবনে দিনার রহমতুল্লাহি আলাইহি ইসালে সওয়াব গরনর ফরে, আল্লাহু আকবার, দুনিয়ার মানুষ শুনো, দেখতো দে ফুরা কবরস্থানর মানুষ লাইন ধরি বলে তিয়ার অইয়্যে, হুজুরর ইসালে সওয়াব এগিন লইবল্লাই একের ফর একজন একজন আই আইয়েরে হুজুরর ইসালে সওয়াব এগিন লই যার। কিন্তু আল্লাহু আকবার, ফুরা কবরস্থানর মইধ্যে উগ্গা কবর আছে, উগ্গা কবরর মইধ্যে উগ্গা বলে মাইয়াফুয়া আছে। এই মাইয়াফুয়া ইবা এই কবরত্তুন উড়িয়েরে বলে ন আয় দে, ইসালে সওয়াব বলে ন লয়। হযরত মালেক ইবনে দিনার আশ্চর্য গরের, হারন কি? ইবা উড়িয়েরে ইসালে সওয়াব কা ন লয়? সমস্ত কবরস্থানর মানুষ বেগ্গুন তো ইসালে সওয়াব লইবল্লাই আঁর হাঁছে লাইন ধরে, মাইয়াফুয়া ইবা কা ইসালে সওয়াব ন লয়, হারন কি? মনে মনে চিন্তা গরের। এইল্লা কিছুদিন ফর অতিবাহিত অনর ফর আরেকদিন অদদে প্রতিদিনর নিয়াই যেঁত্তে কবর জিয়ারত গরাইবার লাগি, অদদে কবর যেঁত্তে জিয়ারত গরার, কবর জিয়ারত গরনর ফরে যেঁত্তে মুরাকাবার মইধ্যে বইল, এই মুরাকাবার মইধ্যে দেখেদ্দে লাইন ধইরগে দে এডে, যে মাইয়াফুয়া কবরত্তুন উড়িয়েরে ন আইস্তো, লাইন ন ধইত্তো, ইবায়ও অদদে লাইন ধরিয়েরে তিয়ার অইয়্যে ইসালে সওয়াব লইবল্লাই। একজন একজন গরি যেঁত্তে নাকি বলে সওয়াব লোয়াত আছে, লতে লতে যেঁত্তে মাইয়াফুয়া ফইজ্জন্ত আইলো। মালেক ইবনে দিনার ফুছার লর, কি ব্যাপার? এই মহিলা, আঁই প্রতিদিন কবরর মইধ্যে ইসালে সওয়াব ফোঁছাই, অনে তুঁই কিয়া ন আইয়ো, হারন কি? হদ্দে হুজুর, আঁত্তুন ইসালে সওয়াবর দরহার ন আছিল। আঁর উগ্গুয়া নেককার ফোয়া আছিল, দোয়ানর মইধ্যে থাইকতো, দোয়ানদারি গইত্তো, কাস্টমারর লয় হতা হইতো, কাস্টমারর লয় হতা শেষ গইত্তো, শেষ গরনর ফরে হাফেজে কুরআনও আছিল, বই বইয়েরে ক্যাশর মইধ্যে কুরআন শরীফর তেলাওয়াত গইত্তো। যদি কুরআন শরীফ ন ফরে, বই বই দরুদ শরীফ তেলাওয়াত গইত্তো, ইস্তেগফার গইত্তো, ইন বেগ্গিনর সওয়াব আঁই মার কবর ফইজ্জন্ত ফোঁছাইতো। যার কারণে ও মালেক ইবনে দিনার, অনর সওয়াবর জরুরত আঁত্তুন ন অইতো। বেগ্গুনে হন সুবহানাল্লাহ। যাই হোক, হইতে চাইলাম দে আসলত আল্লাহর ওলি অক্কলর কেরামত হক, ইয়ানও বিশ্বাস যা ফরিবো। ওলি অক্কলর উদ্দেশ্য অইলদে কি, কেরামত জাহের গরন নয়, নবী ফইজ্জন্ত ফোঁছন, ইয়ার ফরে আল্লাহ ফইজ্জন্ত ফোঁছন, ইয়ানই মকসদ ছিল একমাত্র আল্লাহর ওলি অক্কলর। আল্লাহ পাক রব্বুল আলামিন আঁরারে বেগ্গুনরে নবী প্রেমিক, ওলি প্রেমিক বানক, বেগ্গুনে হন আমিন। মাহফিল কবুল গরক, বেগ্গুনে হন আমিন। অন বেগ্গুন বরাবর আল্লাহর ওলি, এডে বড় অইয়্যে দে। টান ন ফর দে। আল্লাহ হযরতর হায়াত দারাজ গরক, আর একজন বড় মুরব্বি মাওলানা মাহফুজ সাব হুজুর, এতারে হায়াত দারাজ গরক। আঁরা বেগ্গুনরে আল্লাহ যা হতা হইয়্যে, আঁরাও আমল গরিবার তৌফিক দঅক, অনরারে আমল গরিবার তৌফিক দঅক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.